สวัสดีครับ ตั๊กแอร์ ไทเฮามิวสิกค่ะ ผมโอ๊ต ไพศิลป์ ไทเฮามิวสิกครับผม ค่ะ ตอนนี้เราก็อยู่ที่บุญมาสตูดิโอนะคะ ที่เมืองอุบล วันนี้เราทั้งสองคนก็มาอัดซิงเกิลแรกของพวกเราค่ะ ของหนูก็สิเป็นเพลงลอยแม่ไปแปหน้าฮ้านนะคะ หรือว่าภาษาอีสานก็ลอยแม่ไปแปหน้าฮ้านเนาะค่ะ เป็นเพลงสนุกสนุกโจ๊ะๆ เหมาะกับวัยรุ่นหน้าฮ้าน เอาไปจวดหน้าเวทีนะคะเพลงนี้ กว่าสิเต้นเป็นก็ฝึกจนว่าเมื่อยมอน มื้อนี้เลยลอยอีแม่มาแปอยู่หน้าฮ้าน งานบุญมื้อนี้ขอออกลีลาท่าทาง สิว่าจั่งใดก็ซ่าง ข้อยบ่ได้จ้างให้เงินเด้อ เด้ออ้ายเด้อ น้อยสิออกยากวนพวกซุมผู้มาอยู่หน้าฮ้านหมอลำ ออกโชว์สเต็ปใส่เสียงกลองนำนำ นำนำ อยู่หน้าฮ้านหมอลำ เต้นให้มันหลุดโลก ยกเอวพริ้วไหว บ่ได้สนใจไผสิว่า เด้งซ้ายเด้งขวา ออกลีลาตามสไตล์ เด้งให้อายโลดพวกผู้บ่าวทั้งหลาย อย่าเข้ามาใกล้ ระวังบั้นท้ายน้องแน่เด้อ แอบไปเฮียนอยู่ทุ่งนา หม่องลับตาคนสิเห็น กว่าสิเต้นเป็นก็ฝึกจนว่าเมื่อยมอน มื้อนี้เลยลอยอีแม่มาแปอยู่หน้า ครับ สำหรับของผมนะครับ จะเป็นเพลงช้าๆ เพลงเศร้าๆ หน่อย โหดๆ หน่อยนะครับ ก็ชื่อเพลงว่าเครียดให้คนบ่ฮักครับผม มาตั๋วใจให้เจ็บคักแท้ สั่นเดสั่นคนหลายใจ หากเกิดชาติหน้าฉันใด หลงฮัก เครียดให้คักคนใจโลเล มาตั๋วให้ฮักแล้วเท เฮ เจ็บแน่หัวใจ สิตรง ย้อนความฮักมันฟง ตายโค้งสุดท้าย มันจุกมันแค้นในใจ เจ็บเด้เจ้าฮู้บ่ โฮ้ย เครียดให้คนบ่ฮักแท้น้อ เครียดให้คนขี้ซอตอแหล มาตั๋ว ค่ะ ก็เป็นซิงเกิลแรกของเฮาทั้งสองคนนะคะ ฝากติดตามภายในเดือนกุมภาพันธ์นี้ได้ฟังกันแน่นอนค่ะ ทางช่อง YouTube ไทเฮามิวสิกค่ะ ยังไงก็ขอฝากกับทุกท่านด้วยนะคะ สำหรับวันนี้ก็ขอบคุณค่ะ บ๊ายบาย